아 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 처음에 좀 훔쳐가가지고요. 아 멈춰버린 시간들 속에 아 숨어있는 나는 어디에 으 다른 아 아 아 으 설레임은 늘 그 자리에 손에 닿을 거짓여 있는 놀이 자기 품에 있으면 자기가 나은 거다 생각하는 것 같아요 알 수 없는 기다림하여 이 표정 봐요 완전 엄만데 이거는 저희 오기 전에 한 번 났다고 해요 얘만 다른데로 팔려가는 것을 이상우가 한 달 동안 울었지 어제 한 달 동안 까만 밤하늘 월오린 빛나는 별처럼 아주 작은 떨림도 느낄 수 있다면 아무도 모르게 Yes, you're in love 빛나는 별처럼 여기가 빛나는 별처럼 다음 영상에서 만나요.